หัวดำออกก่อน หัวดอนนำหลัง ห่าลางเทื่อก็ฟังความเด็กน้อยไว้พิจารณาแหน่เด้อครับ โดยเฉพาะในยุคดิจิทัล หูทิพย์ ตา AI อาชีพเก่ากำลังสิเปลี่ยนไป อาชีพใหม่ก็หมุนเวียนกันเข้ามา ขนาดน้ำก็ยังได้ซื้อกิน ไผสิคิดว่าสิเป็นคือจั่งซุมื้อนี้เนาะครับ อย่าอ้างแต่ว่าอาบน้ำร้อนมาก่อนเด้อ คุณพ่อคุณแม่ปู่ย่าตายายก็ได้ แต่ที่เว้าอยู่นี่ก็บ่แม่นว่าให้ลูกให้หลานลบหลู่ดูหมิ่นข่วงก่าย บ่เคารพยำเกรงผู้ใหญ่ครับ แต่ว่าครูนนท์มีแนวสิมาเว้าสู่ฟัง อันนี้ครูนนท์พามาชมบรรยากาศคลังสินค้าของซูเปอร์สปอร์ต ผู้จัดจำหน่ายเกี่ยวกับสินค้าอุปกรณ์การออกกำลังกายสุขภาพ ตั้งอยู่ทางบางพลีสมุทรปราการ หม่องโรงงานหลายๆ พี้ล่ะครับ แล้วก็อีกหม่องหนึ่งที่เห็นหลายๆ นี่ก็คือสายซ่างของการบินไทย เอิ้นได้ว่าซ่างซ่อมเครื่องบินนี่ล่ะครับ ตั้งอยู่สนามบินสุวรรณภูมิ ได้ยินว่าสุวรรณภูมิบ่แม่นทางเมืองร้อยเอ็ดเด้อครับเด้อ แล้วก็ที่กำลังเห็นอยู่นี่คือลูกหลานบ้านเฮานี่เด้ครับ น้องๆ จากวิทยาลัยอาชีวศึกษาอุดรธานี วิทยาลัยเทคนิคอุบลราชธานี วิทยาลัยการอาชีพขอนแก่น แล้วก็มีน้องๆ จากวิทยาลัยเทคนิคภูเก็ตทางภาคใต้พร้อม ถือว่าเป็นลูกชาวบ้านหลานชาวนาเฮานี่ล่ะครับ หลายครั้งหลายคราว บางเทื่อบางทียามลูกหลานไปบอกผู้ปกครองว่าสิไปเรียนต่อ จบ ม.3 ก็ดี จบ ม.6 ก็ดี ผมอยากเรียนช่างอากาศยานครับยาย หนูอยากเรียนโลจิสติกส์ครับตา หล่าอยากเรียนเมคคาทรอนิกส์เด้ออีพ่ออีแม่ บางเทื่อพ่อแม่ผู้เฒ่าผู้ปกครองหลายคนที่บ่รู้จัก ได้ยินชื่อแปลกๆ บ่เคยเห็นบ่เคยพ้อ ก็คิดว่ามันสิยาก มันแม่นหยังล่ะ คิดว่ามันไกลความฝันลูกหลานเฮา ก็มักสิปิดกั้นประตู โดยที่ลูกหลานบ่ทันได้ออกย่างออกเดินทางไปสู่อนาคตของเจ้าของ ครูนนท์ก็เลยอยากประชาสัมพันธ์เป็นกระบอกเสียงให้ทุกท่านได้เปิดอกเปิดใจ ให้โอกาสทางการศึกษาแก่ลูกแก่หลานของเฮา ได้มาเรียนสายอาชีวศึกษา หรือว่าสายอาชีพใกล้บ้าน คันได้ยินชื่อแปลกๆ บ่ว่าสิเป็นธุรกิจการบิน อีคอมเมิร์ซ ไม้ หรืออิหยังก็ตามซ่าง คันแม่นบ่เข้าใจสงสัยหม่องใดก็ให้ลูกให้หลานอธิบายสู่ฟัง มันแม่นหยังล่ะลูกหลา เรียนอิหยังจบแล้วโตสิไปเฮ็ดหยังกิน ครูนนท์เชื่อว่าในโลกใบนี้ โดยเฉพาะโลกสายอาชีพ มีแนวท้าทาย มีความรู้ใหม่ๆ อาชีพแปลกๆ สร้างรายได้ให้ลูกหลานเฮาเสมอ คือจั่งเห็นอยู่นี่ล่ะครับ น้องๆ จบ ปวส. มานี่เงินเดือนบ่น้อยเด้ครับ แต่ว่าคันผู้ใดอยากฮู้หลังไมค์เด้อ เพราะฉะนั้นเปิดโอกาสให้สายอาชีพแหน่เด้อครับ คุณพ่อคุณแม่ผู้ปกครองก็ได้ คือจั่งผมเว้าไว้ตอนต้นนั่นล่ะครับ ห่าลางเทื่อก็ให้หัวดำออกก่อน หัวดอนเป็นผู้สนับสนุนเด้อครับเด้อ พี่น้องเอ้ย